गुड मॉर्निंग स्टूडेंट्स प्रीवियस वीडियो चूसारम्मा प्रीवियस वीडियो लो मनमु इकड़ा एनवायरनमेंट ऑफ स्टडीज लो पीपल विथ स्पेशल नीड्स चैप्टर उंदि कदा चिल्ड्रन ई चैप्टर मोत्तम कंप्लीट चेसुकुन्नाम सो ई चैप्टर आफ्टर नेक्स्ट दींट्लो उन्नटुवंटि फिल इन द ब्लैंक्स अयिपोयिनायि अलागे क्वेश्चन एंड आंसर्स ट्रू आर फाल्स अन्नी कंप्लीट चेसुकुन्नाम ई चैप्टर वरकु टोटल गा कंप्लीट अयिपोयिंदि नेक्स्ट मनकि नेक्स्ट न्यू चैप्टर गेम्स वी प्ले थर्ड चैप्टर चिल्ड्रन थर्ड वन गेम्स वी प्ले गेम्स वी प्ले मन आड़कुने आटल चिल्ड्रन गेम्स अंटे अंदर की इष्टमेना आर यू लाइक गेम्स असल इष्टम लेने वाळ्ळंटो उंडरु कदा गेम्स विषयंलो अंदरिकी प्रति ओक्करिकी कूडा इष्टमे एंदुकु अनंटे आटलु आडुकुंटे अदोक हैप्पीनेस उंटुंदन्नमाट सो चाला एंजॉयमेंट अन्नमाट अदोक रकमैनटुवंटि एंजॉयमेंट माटलु चेप्पलेनु अदि गेम्स आडुतुंटेने कलिगेटुवंटि ओक रकमैनटुवंटि अनुभूति सो अलांटि गेम्स गुरिंचि ई रोजु मनं डिस्कशन चेसुकुंटुन्नाम नाउ ऐ विल स्टार्ट द लेसन सो फस्ट playing games is not only a good pastime but it also relaxes our body games aadukovadam anedi mana daily life lo not only good pastime ante oka manchi time pass ayyetvanti kar and oka time pass kosam chesetvanti pani gaadu games valla mana body kuda ela untundanta relax avutundanta it also relax रिलैक्स अवर बॉडी मन बॉडी रिलैक्सेशन अंटे अलसिपोयी उन्न तर्वात तीसुकुंटा चूसारा बागा अलसिपोयी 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 कासे रेस्ट तीसुकुंटामनि चेप्पेसि अंटारे आ रेस्ट तीसुकुनेटप्पुडु मीकु एला उंटुंदि रिलाक्स्ड गा उंटुंदि हाईगा उंटुंदि कदा अला रिलाक्सेशन मन बॉडी मोत्तम रिलाक्सेशन कावालि अंटे गेम्स आड़ाली गेम्स आड़ अंत आड़ेटप्पुडु बागा एंजॉयमेंट उंटुंदि अंत आड़िन तर्वात कासे कूर्चोनरा अंटे मीरु एं चेस्तारु अम्मयानी का रिलाक्स अवतर कदा सो रिलाक्सेशन वाल मन बॉडी उ पार्ट कदली मल्ली अवी कज्जीवन अंदकनी गेम्स अने टाइम पास कोसमें चूसकने का नैक्स्ट इट इज ए गुड एक्सरसाइज दट कीप्स अस हेल्दी आ गेम्स अने मन के गुड एक्सरसाइज मंच व्यायाम लाटदन डेली मार्निंग लगाने अंदर एम चार रिंग वाकिकिंगो जागिंगो लेकिन सैक्लिंग अना स्किपिंग अना ये समथिंग एदो एक्सरसाइज उठा को मंद योगा सो योगा कल्ल मूसुकोनी आसनालु आसनाल वल्ल ब्रीतिंग अप डाउन अट्ला तीसुकुंटू योगा चेस्तू उंटारु कोंतमंदि जागिंग चेस्तारु कोंतमंदि रन्निंग वाकिंग एर्ली मार्निंग चूस्ते रोड्लम्म चाला मंदि तिरुगुतूने उंटारु वाकिंग कोसम कदा सो मैक्सिमम 4 नुंचि स्टार्ट अवुतारु 4 टू 6 वरकु मीरु ए ऊर्लो चूसिना गानी एंतो कोंतमंदि तिरुगुतूने उंटारु वाकिंग कोसम जागिंग चाला तक्कुव मंदि चेस्तारु कानी वाकिंग मात्रं अंदरू चेस्तू उंटारु सो కొంతమందేమో मंदेमो ఇంట్లోనే ఉండి స్కిప్పింగ్ ఆడతా ఉంటారన్నమాట అదొక టైప్ ఆఫ్ ఎక్సర్సైజ్మెంట్ అదే బాగా ఉన్న వాళ్ళు లేదంటే సినిమా హీరోయిన్లు వీళ్ళు హీరోలు వాళ్ళు ఏం చేస్తారంటే జిమ్ కి వెళ్తారు జిమ్ కి వెళ్లి ఎక్సర్సైజ్లు చేస్తా ఉంటారు ఇవన్నీ ఎవరికి అంటే పెద్దవాళ్ళకి మరి మీకు పిల్లలు కదా మీకు ఇవన్నీ అవసరం లేదు మీరు కాసేపు బయటికి వెళ్లి ఆడుకుంటే చాలు మీకు అదే గుడ్ ఎక్సర్సైజ్ అర్థమవుతుందా మీ ఈ చెప్పినటువంటి జాగింగ్ వాకింగ్ ఇవన్నీ కూడా మా ఏజ్ కాంచి మాకంటే పెద్ద ఏజ్ వాళ్ళందరూ చేసుకునేవి అదే మీ ఏజ్ వాళ్ళకి ఈ యోగాలు ఆసనాలు ఇవన్నీ అవసరం లేదు అవసరం లేకుండా కాసేపు కాసేపు మీన్స్ ఒక 2 ఆర్ 3 అవర్స్ మీరు కాస్త ఒళ్ళు కదిలేలాగా ఆడారు అనుకోండి కబడ్డీనో ఊరుగుళ్ళో రన్నింగో ఏదో ఒకటి సంథింగ్ బాడీ కొంచెం మూమెంట్ ఎక్కువగా ఉండేటువంటి గేమ్స్ ఆడుకున్నారు అనుకోండి ఇక మీకు అదే గుడ్ ఎక్సర్సైజ్ అన్నమాట डैली मीर गेम्स आड़ते एला उंटारंट हेल्दी गा उंटारंट स्पोर्ट्स पर्सन लर्न टू स्टे फोकस्ड अंड डू नॉट इंडल्ज इन अनहेल्दी हैबिट्स
స్పోర్ట్స్ పర్సన్ ఎప్పుడూ కూడా అన్హెల్దీ హ్యాబిట్స్ గురించి తెలుసుకొని వాటిని అవాయిడ్ చేస్తూ ఉంటాడు అన్నమాట. ఈ అంటే నేను ఒకవేళ ఇంత తింటే నేను ఎగరలేనేమో, ఉరకలేనేమో, ఆడలేనేమో అనేది ఆ అన్హెల్దీ హ్యాబిట్స్ మొత్తాన్ని కూడా అవాయిడ్ చేసి మొత్తం గుడ్ హెల్త్ ఉన్నటువంటి హ్యాబిట్స్ అన్ని కూడా అలవర్చుకుంటారు. గేమ్స్ టీచర్స్ టు ఇంటరాక్ట్ సోషల్లీ. సోషల్లీ అంటే సమాజంలో ఒకరితో ఒకరు పరిచయం లేకపోయినా కానీ మాట్లాడుకోవడానికి, ఒకరితో ఒకరికి ఇంటరాక్ట్ అవ్వడానికి గేమ్స్ అనేవి హెల్ప్ చేస్తాయి అన్నమాట. ఇంకా క్లియర్గా చెప్పాలి అంటే, సపోజ్ ఇప్పుడు మీరు ఆడుకుంటున్నారు, స్కూల్కి వచ్చారు. స్కూల్కి వచ్చినప్పుడు మీది ఒక ఊరు, వాళ్ళది ఒక ఊరు. ఫస్ట్ టైం మీరు స్కూల్కి ఎంటర్ అయ్యారు. ఆల్రెడీ వేరే ఊరు నుంచి వచ్చినటువంటి పిల్లలు స్కూల్లో ఉన్నారు. మీరు ఈరోజే స్కూల్కి వెళ్ళారు, కొత్త వాళ్ళు, ఏం తెలియదు. అప్పుడు మీరు ఏం చేస్తారు, కామ్గా అలాగే కూర్చుంటారు. కానీ ఆడుకునేటప్పుడు ఆ పాత వాళ్ళందరూ కలిసి ఆడుకుంటున్నారు అనుకోండి, మీరు వెళ్ళి అరే నేను కూడా ఆడతానని అంటే వాడిని కూడా జాయిన్ చేయించుకుందాం రా అని చెప్పేసి మీ పాత వాళ్ళందరూ నిన్ను కూడా జాయిన్ చేయించుకున్నారు అనుకో, అప్పుడు నువ్వేం చేస్తావు, వాళ్ళతో పాటు ఆటలాడుతుంటావు. ఆటలాడుకుంటూ ఆ ఆటలోనే అరే నువ్వు అవుట్, నువ్వు ఇటు రావాలి, అటు రావాలి, ఇటు రావాలి, అరే ఓరే అనుకుంటే ఇంకా కలిసిపోయి వాళ్ళ నుంచి ఎప్పటి నుంచో ఫ్రెండ్ అయినంత ఇదిగా వాళ్ళతో పాటు కలిసి ఉంటామన్నమాట. సో అలా సోషల్గా ఒకరికొకరు మంచిగా కలిసి ఉండేలాగా గేమ్స్ అనేవి యూజ్ అవుతాయి. ఇక మనకు పరిచయాలు అప్పటి నుంచి ఇంకా క్లోజ్ అవుతాం. ఒక ఆట ఆడితే చాలు, ఇక అప్పటి నుంచి మనం క్లోజ్ అవుతాం. నెక్స్ట్ డే అరే వస్తామారు ఆడుకోవడానికి అని వీళ్ళే పిలుస్తారు. పిలిస్తే ఆడుకోవడానికి మంచిగా ఒకరికొకరు ఆడుకుంటూ ఉంటారు, మంచిగా ఎంజాయ్ చేస్తూ ఉంటారు అన్నమాట. అందుకని సోషల్గా సమాజంలో అందరు కలిసి ఉండడానికి హెల్ప్ చేస్తుంది. నెక్స్ట్, చిల్డ్రన్ ప్లే మెనీ గేమ్స్ బోత్ ఇండోర్ అండ్ అవుట్డోర్. పిల్లలు చాలామంది ఇండోర్ గేమ్స్ ఆడుతుంటారు, అవుట్డోర్ గేమ్స్ ఆడుతుంటారు. ఇండోర్ అంటే ఏంటి, ఇంట్లో కూర్చొని ఆడుకునేవి. అవుట్డోర్ అంటే బయట ప్లే గ్రౌండ్లో ఆడుకునే ఆటలు అన్నమాట. గేమ్స్ లైక్ లూడో, చెస్, క్యారమ్ ఎక్సెట్రా దట్ ఆర్ ప్లేయిడ్ ఇన్సైడ్ ఏ రూమ్ ఆర్ కాల్డ్ ఇండోర్ గేమ్స్. ఇండోర్ గేమ్స్ ఏంటమ్మా, ఇక్కడ టూ టైప్ ఆఫ్ గేమ్స్ మనకు కనిపిస్తున్నాయి. అందులో ఫస్ట్ వన్ ఇండోర్ గేమ్స్, సెకండ్ వన్ అవుట్డోర్ గేమ్స్. ఇండోర్ గేమ్స్ లో ఏమన్నాడు, ఫస్ట్ లూడో, సెకండ్ వన్ చెస్, నెక్స్ట్ థర్డ్ వన్ స్నేక్స్ అండ్ ల్యాడర్స్, నెక్స్ట్ ఫోర్త్ వన్ క్యారమ్ బోర్డు కూడా ఆడుతుంటారు కదా క్యారమ్. నెక్స్ట్ ఇలా పజిల్స్ కూడా ఇంట్లో కూర్చొని ఆడుకునేవి. పజిల్స్ అంటే నెంబర్ ఆఫ్ పజిల్స్ ఉంటాయి, అవి నెంబర్ పజిల్సే కావు, వర్డ్ పజిల్సే కానీ ఇంకేమైనా కానీ, జిగ్సా పజిలే కానివ్వండి. సో ఎనీ టైప్ ఆఫ్ పజిల్స్ అన్నీ కూడా ఇండోర్ గేమ్స్. ఓకేనా, ఒక రూమ్లో కూర్చొని ఆడుకునే వాటిని మనం ఏమంటాము, ఇండోర్ గేమ్స్ అంటాం. నెక్స్ట్ గేమ్స్ లైక్ క్రికెట్, హాకీ, ఫుట్బాల్, బాస్కెట్బాల్ ఎక్సెట్రా దట్ ఆర్ ప్లేయిడ్ అవుట్ సైడ్ ఇన్ ద ప్లే గ్రౌండ్ ఆర్ కాల్డ్ అవుట్డోర్ గేమ్స్. చూడండి చిల్డ్రన్, ఇక్కడ ఇవి ఇండోర్ గేమ్స్ కదా, అవుట్డోర్ గేమ్స్ ఏమంటున్నారు, అవుట్డోర్ గేమ్స్ అంటే గేమ్ తలుపుకి బయట, డోర్ బయట అంటే ఇంటి బయట ఆడుకునేవి, వాకిట్లో ఆడుకునేవి. ఫస్ట్ వన్ క్రికెట్ అంటే ఇష్టమైన క్రికెట్. సెకండ్ వన్ హాకీ, థర్డ్ వన్ ఫుట్బాల్, నెక్స్ట్ బాస్కెట్బాల్, నెక్స్ట్ ఫిఫ్త్ వన్ కబడ్డీ కూడా మనకి బయట ఆడేది కబడ్డీ. నెక్స్ట్ ఖోఖో కూడా బయట ఆడేవి. అంటే నేను ఇక్కడ టెక్స్ట్ బుక్లో లేకపోయినా జనరల్గా మనం ఆడుకునే చెప్తున్నాను అనమాట. ఇవన్నీ కూడా అవుట్డోర్ గేమ్స్. ఓకేనా చిల్డ్రన్. సో నెక్స్ట్ ఇంకొకటి చూడండి, ఇండివిజువల్ అండ్ టీమ్ గేమ్స్. ఇండివిజువల్ అంటే ఏంటి, ఒంటరిగా ఆడుకునేవి. అండ్ టీమ్ గేమ్స్ గ్రూప్ లాగా, టీమ్ లాగా ఆడుకునే గేమ్స్ ఏంటో చూద్దాం. ద గేమ్స్ ఇన్ విచ్ ఏ ప్లేయర్ ప్లేస్ అలోన్ అగైనెస్ట్ అనదర్ ప్లేయర్ ఈజ్ కాల్డ్ అండ్ ఇండివిజువల్ గేమ్. అంటే ఒక్కళ్ళే ఇంకొకరితోటి ఆడే ఆటలని ఏమంటారు, ఇండివిజువల్ గేమ్స్ అంటారు. ఫర్ ఎగ్జాంపుల్ గోల్ఫ్, చెస్, బిలార్డ్స్, బిలియర్డ్స్ ఎక్సెట్రా ఆర్ ఇండివిజువల్ గేమ్స్.
చూడండి గోల్ఫ్ చెస్ చెస్ ఇద్దరే ఆడతారు ఇటొకళ్ళు అటొకళ్ళు అది ఇండివిడ్యువల్ గేమ్ అన్నమాట నెక్స్ట్ బిలియర్డ్స్ బిలియర్డ్స్ కూడా అటొకళ్ళు ఇటొకళ్ళు నెక్స్ట్ టేబుల్ టెన్నిస్ టెన్నిస్ ఇవన్నీ ఇండివిడ్యువల్ గా ఆడుకునే వాటలు అన్నమాట నెక్స్ట్ టీమ్ గేమ్స్ ఏంటంటే ద గేమ్స్ దట్ ఆర్ ప్లేడ్ బిట్వీన్ టు టీమ్స్ ఈచ్ కన్సిస్టింగ్ ఆఫ్ సెవరల్ ప్లేయర్స్ ఆర్ కాల్డ్ టీమ్ గేమ్స్ టీమ్ గేమ్స్ అంటే టీమ్స్ లాగా చేస్తారు ఒక్కొక్కరు సింగిల్ గా ఆడేదేమో ఇండివిడ్యువల్ గేమ్ డబుల్ గా అంటే టీమ్ లాగా ఒక్కొక్క టీమ్ కి సపోజ్ ఇప్పుడు కబడ్డీ తీసుకుంటే ఈచ్ టీమ్ ఓన్లీ 7 మెంబర్స్ అన్నమాట అదే క్రికెట్ తీసుకుంటే 11 మెంబర్స్ ఎంత ఉంటారు సంథింగ్ సో కోకో తీసుకుంటే కోకోలో కూడా ఒక 10 మెంబర్స్ ఎంత ఉంటారు అట్లా టీమ్ లాగా తీసుకుంటే ఆ టీమ్ లాగా ఉండే వాళ్ళని మనం ఏమంటామంటే టీమ్ గేమ్స్ అంటాం టీమ్ తోటి ఆడే గేమ్స్ ని సో ఇక్కడ ఒక టీం ఉంటుంది అటు ఒక టీం ఉంటుంది రెండు టీంలు ఈ రెండు టీంల మధ్య పోటీ ఉంటుంది అన్నమాట అదే ఇండివిడ్యువల్ గేమ్ అయితే నేను నాతో పాటు ఇంకొక అతను మేమిద్దరమే దాన్ని మనం ఇండివిడ్యువల్ గేమ్స్ అంటాం ఓకేనా టీమ్ గేమ్స్ ఏంటో చూడండి ఎగ్జాంపుల్ క్రికెట్ వాలీబాల్ హాకీ ఫుట్బాల్ బేస్బాల్ బాస్కెట్బాల్ ఎక్సెట్రా ఆర్ టీమ్ గేమ్స్ ఇక్కడ టీమ్ గేమ్స్ ఏమేమి ఉన్నాయి చిల్డ్రన్ క్రికెట్ వాలీబాల్ హాకీ ఫుట్బాల్ బేస్బాల్ బాస్కెట్బాల్ ఎక్సెట్రా ఇవన్నీ కూడా టీమ్ గేమ్స్ టీమ్ గేమ్స్ తోనే ఆడితేనే చాలా ఎంజాయ్మెంట్ గా ఉంటుంది ఎందుకు అని అంటే టీమ్ గేమ్స్ తోటి ఆడేటప్పుడు ఒకరితో ఒకరికి కమ్యూనికేషన్ అనేది ఇంకా ఇంటరాక్షన్ అనేది ఎక్కువ అవుతుంది ఎక్కువగా మాట్లాడుకుంటూ ఉంటారు ఎంజాయ్ చేస్తూ అరుస్తూ ఆ బాడీ అంతా బాగా కదులుతూ మంచిగా మూమెంట్స్ అన్ని ఎక్కువగా వండుకుంటూ ఆడుకుంటారు కాబట్టి టీమ్ గేమ్స్ ఇండివిజువల్ గేమ్స్ కంటే టీమ్ గేమ్స్ అనేవి ఎక్కువగా హ్యాపీని ఇస్తూ ఉంటాయి అన్నమాట నెక్స్ట్ టీమ్ స్పిరిట్ నెక్స్ట్ టాపిక్ టీమ్ స్పిరిట్ ఇప్పటి వరకు మనము హార్డ్ వర్డ్స్ ఏం పెట్టుకోలేదు కదా చిల్డ్రన్ హార్డ్ వర్డ్స్ పెట్టుకోండి అమ్మా మీరు ఇందులో హార్డ్ వర్డ్స్ గేమ్స్ వి ప్లే లో గేమ్స్ వి ప్లే తీసుకుంటే దీంట్లో మనం ఫస్ట్ నుంచి కూడా ఇంతవరకు హార్డ్ వర్డ్స్ పెట్టుకోలేదు నేను ఇక్కడ హార్డ్ వర్డ్స్ పెడుతున్నాను చూడండి హార్డ్ వర్డ్స్ ఫస్ట్ వన్ ఎక్సర్సైజ్ ఈఎక్స్ఈఆర్ CISE ఎక్సర్సైజ్ సెకండ్ వన్ ఫోకస్డ్ FOCUSED ఫోకస్డ్ నెక్స్ట్ థర్డ్ వన్ ఇండల్జ్ ENDULGE ఇండల్జ్ నెక్స్ట్ ఫోర్త్ వన్ అన్హెల్దీ హ్యాబిట్స్ నెక్స్ట్ ఫిఫ్త్ వన్ ఇండోర్ గేమ్స్ INDOORGAMES ఇండోర్ గేమ్స్ నెక్స్ట్ సిక్స్త్ వన్ అవుట్డోర్ గేమ్స్ OUTDOORGAMES అవుట్డోర్ గేమ్స్ నెక్స్ట్ సెవెంత్ వన్ ఇండివిజువల్ నెక్స్ట్ ఎయిత్ వన్ ఇండివిజువల్ గేమ్స్ అని పెట్టుకోండి ఇండివిజువల్ గేమ్స్ నెక్స్ట్ ఇందులో గోల్ నెక్స్ట్ నైన్త్ వన్ బిలియర్డ్స్ BILLIARDS బిలియర్డ్స్ నెక్స్ట్ టెన్త్ వన్ కన్సిస్టింగ్ CONSISTING కన్సిస్టింగ్ 11th వన్ సెవరల్ ప్లేయర్స్ నెక్స్ట్ 12th వన్ వాలీబాల్ ఇవి కొంచెం కన్ఫ్యూజన్ గా ఉంటాయి వాలీబాల్ ఫుట్బాల్ బేస్బాల్ అనేవి అవన్నీ కూడా పెట్టుకోండి బేస్బాల్ నెక్స్ట్ బాస్కెట్బాల్
నెక్స్ట్ 15th వన్ ఫుట్ బాల్ సో ఇన్ని టైప్స్ ఆఫ్ బాల్స్ తోటి ఇన్ని టైప్స్ ఆఫ్ గేమ్స్ ఆడుకోవచ్చు అన్నమాట ఓకేనా చిల్డ్రన్ సో ఈ 15 హార్డ్ వర్డ్స్ మీరు నీట్ గా నోట్బుక్ లో రాసి క్లియర్ గా కనిపించేలాగా నాకు ఫోటో తీసి వాట్సాప్ చేయండి అలాగే నేను इंडिविजुअल अंड टीम गेम्स वरक लेसन चपाने कदा लेसन टेक्स्ट बुक दी रीडी क्लियर कदा चिल्ड्रन क्लास इंतो चाल नेक्स्ट क्लास विल बी टुमारो कंटिन्यू बाय चिल्ड्रन।